প্রিয় ভিউয়ার্স, আপনারা দেখা যায় লেখা আছে শ্রীগন্ধপুর আলহাজ আব্দুল হাসিব উচ্চ বিদ্যালয়। প্রিয় ভিউয়ার্স, আমরা এখন আছি শ্রীগন্ধপুর হাই স্কুল। হাই স্কুলো জানি যে আশ্রয় স্থান ও আশ্রয় কেন্দ্র খুলে দেওয়া অইছে। ইনো পাঁচটা ফ্যামিলি আপাতত আশ্রয় নিছইন। আমরা যাইমু উপরে এমনকি জানমু। তবে আমি আপনারে দেখাইলাই যে শ্রীগন্ধপুর হাই স্কুলর বাইরর যে অবস্থা, বাট মাঠর যে অবস্থা, দেখো মাঠো প্রচুর পানি। আপনারা দেখলাম যে সম্পূর্ণ মাঠ পানিয়ে full fill up. দেখরা, বাট শ্রীগন্ধপুর যে দুইতলা যে বিল্ডিং আছে, একতলাত এখনো পানি উঠছে না। সো আমরা এখন ভিতরে যাইমু, দেখমু যে তারা খাওয়া দাওয়ার কি অবস্থা বা কিলা কিলা চলরা, সব এ টু জেড জানমু। ভিউয়ার্স, আমরা আছি এখন শ্রীগন্ধপুর আলহাজ আব্দুল হাফিজ উচ্চ বিদ্যালয়ে। বর্তমানে এটা আশ্রয় কেন্দ্র খুলে দেওয়া অইছে। আমরা জানি যে বর্তমানে সিলেট ভয়ানক বন্যার দেখা দিছে, যার কারণে অনেকে ভিটাহীন, ঘর বাড়ি ছাড়া। তো তারারে শ্রীগন্ধপুর হাই স্কুলো জাগা দেওয়া অইছে, পাঁচটা ফ্যামিলি। আমরা জানমু একজন ভাইর থাকি। সো ভাই, কিতা অবস্থা আপনার? আপনার ইনো কতজন ফ্যামিলি আছইন বর্তমানে? আমরা আছি বর্তমানে পাঁচজন ফ্যামিলি, পাঁচ ফ্যামিলি। পাঁচ ফ্যামিলি আছইন। জি, বাচ্চা কাচ্চা লইয়া। হ্যাঁ। আপনারা কোন জাগা থাকি আইছইন? আমরা আইছি ইসলামপুর থেকে। ইসলামপুর থাকি। সবই তো ইসলামপুর নি? জি। ইখানো আশ্রয় কেন্দ্র আপনারে কে বা কারা তথ্য দিছে দে বা কে বা কারা আনছে? চেয়ারম্যান সাহেব দিয়েছেন আমরা। কোন চেয়ারম্যান? আফজাল চেয়ারম্যান। আফজাল মিয়া। জি। সো, আফজাল মিয়া যে আপনারা দিছইন, আফজাল মিয়া দেখাশোনা করছইন নি আপনারে? আপনারে কিতা দিছইন আফজাল মিয়া সাহেব? তাইন চাউল দিছইন, চাউল। ডাইল দিছইন, আম দিছইন, চিনি দিছইন, দুধ দিছইন। মানে যেগুলা লাগে ওগুলা দিছইন। সো, এই যে চাউল দেখলাম, এটা তাইন দিছইন? জি। জি। মোমবাতি দিছইন। মোমবাতি দিছইন। আর কিতা কিতা, আর কেউ আইছলা নি? আর কেউ ত্রাণ উন লই আইছইন না নি? আইছলা, ডাক্তার আইছলা, সুমন ডাক্তার। আইছলা, তাইন দিয়া গেছইন এক প্যাকেট বিস্কুট। হ্যাঁ। আর এক প্যাকেট লুফ ব্রেড। আর এ হালি কলা, এক বোতল পানি। কালকে দিয়া গেছইন? জি। আর আজকে আইছইন চেয়ারম্যান সাহেব? জি। কোন টাইমে দিয়া গেছইন? চেয়ারম্যান সাহেব কালকে দিয়া গেছইন। আচ্ছা, আচ্ছা। সো, ভিউয়ার্স, আমরা ভিতরে ঢুকমু, ভিতরে ঢুকিয়া তারা ফ্যামিলি দেখার চেষ্টা করমু। সো ভিউয়ার্স, আমরা এখন যে আশ্রয় কেন্দ্র খোলা অইছে, আশ্রয় কেন্দ্রে আমরা আছি। ও মুড়ি নাই? ডাইল, আলু, আম, এটা আম, আম। আর কিতা, পানির অবস্থা কিতা মনো কররা? আজকে বাড়ছে। পানি আজকে বাড়ের। আপনার বাড়িত কতটুকু পানি? আপনার ঘরো কতটুকু পানি? এই কোমর পানি। যখন আইছলা তখন কোমর পানি আছিল। এখন কোনো খবর লইছে নি? পোছা পানি। হ্যাঁ? এখন পোছা পানি ঘরে। এখন আটুর নিচে একটু পানি। জি। আচ্ছা। আপনার ফ্যামিলি মেম্বার কয়জন লই আপনি আইছইন? আমার ফ্যামিলি সহ আমার। কয়জন আপনার ফ্যামিলি? তিনজন। জি। তো আপনার ওই যার মাঝে আপনার কিতা? আমার ভাই হইলাম। আপনার ভাই? জি। তো আপনার ভাই তো ঠিক তেমন ততক্ষণ পানি নেই, যতক্ষণ কইছেন? জি না, আরো বেশি আছে। আপনার হাজবেন্ড আছইন নি? জি না। হাজবেন্ড নাই? জি না। তা আপনি বাচ্চা কাচ্চা লইয়া কয়জন? তিনজন। তিনজন লইয়া আপনি আইছইন আশ্রয় কেন্দ্রত? জি। আপনার? আমার ছেলে মেয়ে তিনজন। আর আমরা। আপনার হাজবেন্ড আছইন নি? জি। ইনো আছইন না অন্য কোনো? আচ্ছা, আচ্ছা, ঠিক আছে। আচ্ছা, কিতা অবস্থা? আছি, ভালা আছইন নি? ভালা আছইন নি? জি। ইনো আপনার ঠিকঠাক সবটা তো ঠিক আছে না নি? জি। হকলে তো পাইরা, বা কেউ টানলে তো হকলে আইরা না নি? জি। ওকে, ধন্যবাদ। সো, ভিউয়ার্স, আমরা যতটুকু খবর পাইলাম, মাইত্যা যে অলরেডি ত্রাণগুলা নিয়া আইছো, অনেকে আইরা, বাট এই স্কুলের সভাপতি মেবি চেয়ারম্যান সাহেব, তাইন একটু আগে, আমরা আবার একটু আগে ত্রাণ লই আইছইন, অনেক কিছু দিছইন। আমরা দেখলাম যে স্কুলর সামন দেউকা, বন্যায় পানিতে প্রায় মেবি আটু পানি মতো অইবো।